নমস্কার বন্ধুরা, হনুমানজির দ্বাদশ নাম এর মধ্যেই লুকিয়ে রয়েছে হনুমানজির কীর্তির সংক্ষিপ্ত বর্ণনা। প্রত্যেক দিন হনুমান চালিসা পাঠের সাথে সাথে যদি এই দ্বাদশ নাম পাঠ করতে পারেন তাহলে অনেক প্রকার লাভ পাওয়া যায়। সকালে পাঠ করলে দীর্ঘায়ু হয়, দুপুরে পাঠ করলে ধনবান হয়, সন্ধ্যায় পাঠ করলে পারিবারিক শান্তি আসে এবং রাতে শোবার আগে পাঠ করলে শত্রু নাশ হয়। এই দ্বাদশ নাম হলো ओम हनुमते नमः, ओम अंजनी सुताय नमः, ओम वायुपुत्राय नमः, ओम महाबलाय नमः, ओम रामेष्ठाय नमः, ओम फाल्गुन सखाय नमः, ओम पिंगाक्षाय नमः, ओम अमित विक्रमाय नमः, ओम सीता शोक विनाशनाय नमः, ओम उदधिक्रमणाय नमः, ओम लक्षण प्राणदाताय नमः, ओम दश ग्रीव दर्पहाय नमः, ओम हनुमते नमः, ओम अंजनी सुताय नमः, ओम वायुपुत्राय नमः, ओम महाबलाय नमः, ओम रामेष्ठाय नमः, ओम फाल्गुन सखाय नमः, ओम पिंगाक्षाय नमः, ओम अमित विक्रमाय नमः, ओम सीता शोक विनाशनाय नमः, ओम उदधिक्रमणाय नमः, ओम लक्षण प्राणदाताय नमः, ओम दश ग्रीव दर्पहाय नमः, ओम हनुमते नमः, ओम अंजनी सुताय नमः, ओम वायुपुत्राय नमः, ओम महाबलाय नमः, ओम रामेष्ठाय नमः, ओम फाल्गुन सखाय नमः, ओम पिंगाक्षाय नमः, ओम अमित विक्रमाय नमः, ओम सीता शोक विनाशनाय नमः, ओम उदधिक्रमणाय नमः, ओम लक्षण प्राणदाताय नमः, ओम दश ग्रीव दर्पहाय नमः, ओम हनुमते नमः, ओम अंजनी सुताय नमः, ओम वायुपुत्राय नमः, ओम महाबलाय नमः, ओम रामेष्ठाय नमः, ओम फाल्गुन सखाय नमः, ओम पिंगाक्षाय नमः, ओम अमित विक्रमाय नमः, ओम सीता शोक विनाशनाय नमः, ओम उदधिक्रमणाय नमः, ओम लक्षण प्राणदाताय नमः, ओम दश ग्रीव दर्पहाय नमः, ओम हनुमते नमः, ओम अंजनी सुताय नमः, ओम वायुपुत्राय नमः, ओम महाबलाय नमः, ओम रामेष्ठाय नमः, ओम फाल्गुन सखाय नमः, ओम पिंगाक्षाय नमः, ओम अमित विक्रमाय नमः, ओम सीता शोक विनाशनाय नमः, ओम उदधिक्रमणाय नमः, ओम लक्षण प्राणदाताय नमः, ओम दश ग्रीव दर्पहाय नमः, ओम हनुमते नमः, ओम अंजनी सुताय नमः, ओम वायुपुत्राय नमः, ओम महाबलाय नमः, ओम रामेष्ठाय नमः, ओम फाल्गुन सखाय नमः, ओम पिंगाक्षाय नमः, ओम अमित विक्रमाय नमः, ओम सीता शोक विनाशनाय नमः, ओम उदधिक्रमणाय नमः, ओम लक्षण प्राणदाताय नमः,
ওং দশ গ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশ গ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশ গ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশ গ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশ গ্রীব দর্পহায় নমঃ। ওং হনুমতে নমঃ। ওং অঞ্জনি সুতায় নমঃ। ওং বায়ুপুত্রায় নমঃ। ওং মহাবলায় নমঃ। ওং রামেষ্ঠায় নমঃ। ওং ফাল্গুন সখায় নমঃ। ওং পিঙ্গাক্ষায় নমঃ। ওং অমিত বিক্রমায় নমঃ। ওং সীতা শোক বিনাশনায় নমঃ। ওং উদধিক্রমণায় নমঃ। ওং লক্ষণ প্রাণদাতায় নমঃ। ওং দশ গ্রীব দর্পহায় নমঃ।